ปัสสาวะญาติบรรดาปัญญาเวนิยกชมชอบตรวจสอบแต่การเนี่ยงี้เรียกการปรมินตามมาลาคายแต่บางคนในสมชูบลูกคำเฮือนในประจำการคายตึงไตรจูนไปแล้วตลกบทตราสมเจบัสสมองคนอุตส่าห์สมชอบตลกคำเฮือนชีวิตสู้ลูกคำเฮือนบาทชีวิตสู้ลูกบทตราลูกสุขะบาทบาทชีวิตสู้บาทลูกคำเฮือนเวลีทมานี่ในคายตึงไตรอากาศเทียดยังนานาเตลูกบานบาทอากาศเทียดทำนาได้ลูกบทตราหอยเคยชาคายนี้บอกโอนไปเจอปลอดคายตึงไตรជាពិសេសគឺថាជនជាតិចិនវៀតណាមហ្នឹងគាត់ដើរលេងច្រើនបាទទៅតាមតំបន់ទេសចរផ្សេងៗហើយទៅទំនឹងភេទអាកាសល្អប្រសើរនេះបាទបាទលោកមានបានកត់សម្គាល់ឃើញទេថាឆ្នាំចូលឆ្នាំចិនឆ្នាំហ្នឹងករណីគ្រោះថ្នាក់ចរាចរណ៍នៅក្នុងខេត្តស្ទឹងត្រែងមានការកើនឡើងឬក៏មានការថយចុះឬក៏ថេរយ៉ាងណាលោកបាទបាទនៅចំពោះគ្រោះថ្នាក់ចរាចរណ៍នៅខេត្តស្ទឹងត្រែងនេះមិនទាន់មានអ្វីធ្វើឲ្យគាត់សម្គាល់ទេលោកបត្រាគាត់ថាបងប្អូនប្រជាពលរដ្ឋយើងទទួលបានការផ្សព្វផ្សាយពីកម្លាំងនគរបាលជាតិហើយជាពិសេសកម្លាំងនគរបាលខេត្តហើយកម្លាំងនគរបាលខេត្តមួយចំនួនក៏គាត់លោកបានដាក់ប្រព័ន្ធការពារនៅតាមចំណុចសំខាន់ផងដែរដើម្បីត្រៀមលក្ខណៈការពារបងប្អូនយើងពេលចូលឆ្នាំហ្នឹងឲ្យគាត់យល់ហើយគោរពច្បាប់ចរាចរណ៍ទាំងអស់គ្នាបាទបាទរលែកភ្ញៀវទេសចរជាតិនិងអន្តរជាតិវិញមានការកើនឡើងទេក្នុងឱកាសបុណ្យចូលឆ្នាំប្រហែលជា3ថ្ងៃហ្នឹងបាទសង្កេតឃើញថាមានភ្ញៀវច្រើនលោកបត្រាហើយជាពិសេសតំបន់ទេសចរគេហៅថាភូហាភ្លុកនៅក្នុងទឹកដីខេត្តស្ទឹងត្រែងហ្នឹងឃើញភ្ញៀវទេសចរជាតិហើយអន្តរជាតិផ្សេងៗហ្នឹងគាត់ទៅលេងច្រើនបាទហើយឆ្នាំឲ្យក្នុងថ្ងៃនេះប្រហែលជាអាចកើនឡើងជាងថ្ងៃដល់មិញហើយមកទៅបាទអរគុណអញ្ចឹងតាមដានរឿងបន្តបើសិនជាមានការកើនឡើងអាចទៅសេមួយរឿងទៀតបានអរគុណលោកកំហឿនសូមអញ្ជើញរាយការណ៍រឿងរ៉ាវព្រឹកហ្នឹងបាទជំរាបជូនពីអាជ្ញាធរខេត្តស្ទឹងត្រែងនិងខេត្តយ៉ាឡៃធ្វើការពិភាក្សារួមគ្នាទៅលើការអភិវឌ្ឍខេត្តលោកបត្រាបាទបាទសូមជួយលំអិតដំណើរដើមចំតែម្ដងទៅបាទនៅឆ្លៀតក្នុងឱកាសគឺថាជូនពរឆ្នាំថ្មីដែលតាមការអញ្ជើញរបស់ឯកឧត្តមអភិបាលខេត្តយ៉ាឡៃនោះគឺថាគណៈប្រតិភូខេត្តស្ទឹងត្រែងដឹកនាំដោយលោកជំទាវកុងសិផាអភិបាលរងខេត្តនោះលោកបានជួបលោកស្រីបានជួបសំណេះសំណាលជាមួយអភិបាលខេត្តយ៉ាឡៃធ្វើការជូនពរទៅតាមថាឆ្នាំថ្មីប្រពៃណីជាតិគ្នានឹងទៅវិញទៅមកហើយឆ្លៀតឱកាសនេះហើយដែលលោកស្រីកុងសិផាអភិបាលរងខេត្តលោកមានប្រសាសន៍លើកឡើងថាខេត្តស្ទឹងត្រែងកំពុងតែធ្វើការអភិវឌ្ឍទៅតាមគោលនយោបាយរបស់រាជរដ្ឋាភិបាលទៅលើដូចជាវិស័យកសិកម្មទេសចរសាធារណការអប់រំឧស្សាហកម្មនិងអភិវឌ្ឍជនបទនិងវិស័យផ្សេងៗទៀតនោះអញ្ចឹងខេត្តទាំងពីរនឹងសូមឲ្យបង្កើនកិច្ចសហការគ្នាទៅវិញទៅមកផ្ដល់នៅបច្ចេកទេសនិងវត្តពិសោធន៍ដើម្បីលើកស្ទួយខេត្តនោះឲ្យមានការរីកចម្រើនហើយជាមួយនោះដែររាជលោកស្រីមានប្រសាសន៍ថាតាមរយៈឯកឧត្តមអភិបាលខេត្តហើយគឺថាខេត្តស្ទឹងត្រែងនេះក៏ស្នើសុំឲ្យខេត្តយ៉ាឡៃនឹងជួយគ្រប់គ្រងទៅលើការសាងសង់ស្ដូកអនុស្សាវរីយ៍ដែលហៅថាកន្លែងគោរពវិញ្ញាណខណ្ឌដល់យុវជនកលីនៃប្រទេសទាំងពីរដែលបានធ្វើពលកម្មក្នុងរបបប៉ុលពតដើម្បីជាតិមាតុភូមិនោះហើយឆ្លើយតបទៅនឹងការលើកឡើងរបស់លោកជំទាវអភិបាលរងខេត្តគឺថាលោកផាមថេយងអភិបាលខេត្តយ៉ាឡៃនឹងលោកមានប្រសាសន៍ថាខេត្តយ៉ាឡៃនិងខេត្តស្ទឹងត្រែងធ្លាប់ចងសម្ព័ន្ធមេត្រីភាពធ្វើកិច្ចសហប្រតិបត្តិការជាមួយគ្នាពង្រឹងកិច្ចការចំណងសាមគ្គីភាពនេះឲ្យកាន់តែប្រសើរឡើងបន្ថែមទៀតពីព្រោះថាចំណងសាមគ្គីភាពនេះมันអាចបាត់បង់ទៅទេហើយក៏មិនអាចសាបសូន្យដែរគឺថានៅតែតំណាក់តំណងនៃល្អបន្ថែមទៀតថាអ្វីដែលអភិបាលរងខេត្តស្ទឹងត្រែងលើកឡើងគឺថាលោកថាមថេយងអភិបាលខេត្តយ៉ាឡៃនឹងលោកនឹងបន្តគ្រប់គ្រងហើយនឹងជួយដែលរោគមជ្ឈបាយផ្សេងៗទៀតដើម្បីជួយបណ្ដោះបណ្ដាលដល់ធនធានមនុស្សទៅលើវិស័យផ្សេងៗដែលលោកស្រីអភិបាលរងខេត្តលើកឡើងហើយចំពោះទីកន្លែងគ្រប់វិញ្ញាណខណ្ឌកងតបដែលបានពលីខេត្តស្ទឹងត្រែងនិងនៅខេត្តស្ទឹងត្រែងដែលមានគម្រោងធ្វើនោះគឺថាខេត្តយ៉ាឡៃនឹងផ្ដល់គ្រប់គ្រងផ្នែកថវិកាដើម្បីសាងសង់ហើយការសាងសង់នេះក៏ជាការបង្ហាញបញ្ជាក់ពីការស្រឡាញ់គ្នាទៅវិញទៅមកឲ្យកាន់តែល្អទ្វេឡើងផងដែរជាពិសេសទៀតគឺថាខេត្តទាំងពីរគឺថាបានជួនពោគ្នាទៅវិញទៅមកក្នុងការចូលឆ្នាំថ្មីប្រពៃណីរបស់វៀតណាមនេះផងដែរលោកបត្រាបាទបាទអរគុណលោកកឹមហឿនរីកាពីខេត្តស្ទឹងត្រែងនិយាយពាក់ព័ន្ធទៅនឹងការរួមចំណងមិត្តភាពរវាងខេត្តទាំងពីរកម្ពុជាវៀតណាមជម្រាបលាលោកកឹមហឿនបាទសូមអរគុណសូមជម្រាបលាបាទបាទសូមជូនពរក្នុងឱកាសចូលឆ្នាំថ្មីឆ្នាំចិនបាទ
บาตุรยาสนิกชนจิตกรุบรอบอ่านกาปีมาสลมง่ายบ้างกระทรวงอบรมจุบชนหนึ่งไกลานุลูกเชนสกดในนัวมุ้ยหรือเชนหลีขัดมุ้ยตึกันบันดาสลารอดต่างอ้อนองปฏิกรรมบุคคลเชนยังไม่คลาเชนน้องคือทาเอาสลารอดต่างอ้อน้องคือทาทูสเทเตทำเมียนปะกุนประมาณในสลาหนึ่งหรือก็อดเมียนเมียนส่วนฉบาได้หรือก็อดเตนะเมียนไซส์เซตหรือจะไม่จะสำคัญยังไงปะกุนอนามัยจะมองจังทุ่ยจะเตะต้องอ่อนนั่งให้พญาระบายก้ามอการกระซูงเว้นดำไปกระซูงจัดใจหลัดตะเพียบถัดตาเธอรีบจำปะกุนอนามัยส่วนฉบาหรือไว้ไว้เซนเดี๋ยวเตะนั่งตึกสะอาดตึกไอจังไงดำไปเอาใครทำบ่มร้าวแต่ดอลปองปองจะสานุสเซได้กับพงศ์เดชศึกษานั่งอาจจะศึกษาบานล้อภาษาสำคัญจริงๆบางพอดนั่งหึงประกุณนาไม่ได้บองไอ้จะนอนยืนเรียนไอ้แต่ตุ้มปรีพุทธปรีพุทธเป๊ะเขาไอ้เขาตัวต้องวงต้องวงไอ้จีบเสยยืมปอบไหมเนี่ยเลยบานไอ้ปอนปอนสมัยนี้คือมีสำนักมีปราบปราบประกุณในบานชาญสบุบไปเลยเลยกับพงศ์จะจัดใจมาต่อที่ระดับใบเทือยังไม่ที่มวยมีประกุณคือทาเสือไรคือทำมันปัญหาเจ้าคือไอ้เจริญสูรมันเข้ามาเกินไปได้ยังแต่กาไอ้มีอนามัยตัวคือทาไปนอนไอ้สกปรกเสียงไปรอภาษาตักสะอาดยำได้รอภาษาไปพูดกับรอมายังคืนยันติ๊กดูสลับประมาณร้อยเนี่ยติ๊กดูสลับใจดูสลับจังนะบางคนเลยสมัญญาจูบเนี่ยเงี่ยมารุกเทียดคือลูกกังรีลูกกังรีเนี่ยบัดตำบองบัดสมจริงลูกบุญเทือนได้บ่าลูกบุญเทือนจะลองลูกบุญเทือนจะเรียบสู้บ่าประหูตือบ่าประหูตือบุญทีมินเจย์ลูกบุญเทือนให้ยังไม่ได้คางบุญทีมินเจย์เมียไวริกาปรึกนั่งลูกบาสันมีปวดเบียนได้เจอจุดจริงคือไข่ที่บังดักไข่จากไก่ใบเกี๊ยสมบัติเกิดขึ้นสร้างจบหนึ่งไข่บนดินเจ๊งหายกรงตัวกรรมก่อกรรมการเรื่องกรรมปีเจี๊ยแต่ปรากฏว่าเรื่องใหญ่จะนำลูกอันดาไข่เลี้ยงนำปีชีวิตกลับไปยังมันไปดิจ้าเกี่ยนประเทศมันตีเศรษฐกิจรังเท่าไข่ดินเจ๊งและเลือกหลังนำกาปีในจุดประมูลไข่ของเกี่ยนที่ปวดอัปการในยุทธศาสตร์เกี่ยนดิจ้างกองตึกก่อนบ้าตากำรงน้องเรียบไม่คลาบากำรงน้องเรียบไม่คลาเจ้าพ่อหรือไปงานในโลกบ้านเลือกลายนั่นนึกน้องน้องไปที่ประกาศแต่งตั้งในโลกสตรักอันนั้นโลกคลาบาทำการแต่งตั้งในโลกดังสุดที่ที่อันดับที่มีโยกทานบอกกันเลยในอยากเห็นโยกทานกระทรวงเศรษฐกิจรังสุนึงได้ประมาณแต่งตั้งเกี่ยวกับที่ที่เศรษฐกิจหนึ่งรังสุไข่บันทึงใจได้จำนวนหลักส่วนที่ได้โจมวัดจบที่สมาชิกกองประชาไข่บันทึงใจไอ้โลกคุมเดินอภิบาลไข่บันทึงใจนั่นก็บางเมืองเป็นสวากรมท่าไข่บันทึงใจได้มีสมบูรณ์สกปรกหายมีการสกปรกลงบนเทือนสกัดลงบนเทือนติดจั่วเรื่องในทางบางการดับบันเศรษฐกิจปีเซ่ดับใบยาบองโอนกรรมกอปลกอไอ้เจนโจลตัววิ่งตัวเมาจมูกไทยนั่นนั่งเวดับนาคาตะลุบไม่ยงตามภาษาบาลูอภิบาลไอ้ดับอภิบาลไข่บัดโลกบ้านเจ้าท่าไทยดังวันที่จะบังโครงบางดับบันเศรษฐกิจไทยจั่วบางไข่บันทึงใจนี้ได้จากไข่ข่ายที่เข้าสังกัดได้จบมันขาดมันเตรียมใจในข้างประเทศจำจีนนั้นคือโครงบาลตะบอนเศรษฐกิจนี้โดยจุดบาลกับโรจะมวยโรจะมวยโดยจุดบอลเศรษฐกิจนั้นในจุดนี้ที่เราไปจากตัวโปรแกรมขมายค่ะคลองบทไงนี่ประมาณเกี่ยรอปอนเนี่ยได้จากตัวในจุดบาลจีนอ่ะเชื่อปล่อยไปนี่ดับไปจากตัวก็คือเวลานี้บ่าบ่าไอ้เจ้าปีบาลนั่นคือถ้าจับดำนาคาไปปีนาต่อเติ้ลเอออันนี้ก็ตะโครงได้เกมคนดังทันอายกับนาการในชนามาเป็นนี่ลูกอภิบาลตามประสาลูกอภิบาลไข่บ้านลูกปะนั่งไงปัญญาดังไงสตาร์ไฮได้บ้านจีพีกีไทยลูกหมอกบ้านแต่นั่งดับใบไอ้ดอกกาการเงียดอกบองโอนปุระก็ขมายยืนแต่ทวีกาแต่น้องนะมีนไฮมีนพอได้ไหมแต่เกย์ลูกอันบักไฮนั่งลูกมันอันเจ็บแทบเดียวตอนในทางเศรษฐกิจไทยที่เติบโตแล้วบอลเศรษฐกิจไทยในยุคไทยจากไทยจบปุ่มไลน์ไทยมันเป็นเจียเป็นรัฐการเมืองนึงได้ใช้เกมรองบันร้องว่าตัวกรรมการการเมืองนึงแต่ตัวก็คือกับเพื่อการเพื่อเวลานี้ได้ใช้สมัยกับตัวก็ไม่นี่ก็คือการได้ขับดักในประเทศบางอันบางก็ประเทศไทยนึงเราที่ใช้เกมตัวในเรื่องได้ใช้เกมคุณตาประเทศประเทศไม่นึงไอ้ตัวได้เพื่อเวลานี้บานบาดออกคนจราจรลงบนเทือนในบานริกาปีเรื่องนี้จีบเซ็กคือกลุ่มรุ่งบ้านดับบอลเซติกันพิเศษบอทไทยได้ทุ่ยเอาการงี้ระบอบบองโอนโปรโกขมายืงเนื้อจวบปรุงได้นั่งอาเจนโจ้ได้เหมือนเขาจะบับก็กัดบังทอยกาถือทุ่ยการเนื้อประเทศบอร์ตีหรือกับประเทศไทยเด็กเขาจะบับไว้จังนะออกคนที่มีเรื่องลูกบ้านสมองคนส่วนใหญ่บ้านออกคนจราจรลูกปตราแล้วนี่คือท่าสำราญเลยเตรียมสำราญจังยิ่งช่วงสมัญญาสำราญมาเพลสันได้เตรียมจวบตุลาการแต่การเงียบจำนวนปีรูปที่ระบายมือจับบาด
อ